이 기계는 이제 릴레이 작동을 알아볼 수 있도록 이제 임의로 설정값을 이제 전류를 이제 설정값을 릴레이에 전달해주는 테스터 기고요. 이것은 이제 전압을 조절할 수 있는 거고, 이거는 이제 전류를 조절할 수 있는 거고, 이 타임 카운터는 이제 전류를 흘러줬을 때 몇 초 지나서 계전기가 작동을 하냐를 확인할 수 있는 카운터 기계가 되겠습니다. 4조 이제 계전기에 대해 알아보도록 하겠습니다. 먼저 디지털 누절 경보기, 이것은 이제 ZCT를 통한 이제 누전을 알려주는 경보기고요. 여기는 이제 회로, 고장났을 때 어디 회로가 고장이 났다라는 것을 알 수 있고, 이것은 이제 시험 테스트기, 이것을 누르면은 지금 불이 들어오면서 제대로 도통이 되고 있다, 경보까지 알려주고, 이제 이 스위치는 이제 자동이랑 지속으로 바꾸면은 눌렀을 때 손을 떼도 계속 유지되는 상태를 보실 수가 있습니다. 그리고 복귀를 눌러주면 꺼지게 되고요. 이거는 이제 부저 소리를 안 나게 이제 불만 볼 수 있도록 해주는 스위치가 되겠습니다. 릴레이 계전기는 픽업 전류가 3A인데 저희는 이제 1.5배를 하는 4.5A를 흘러줘가지고 몇 초 뒤에 동작을 하는지 한번 알아보도록 하겠습니다. 지금 16.51초에 동작을 하고 부저가 울리고 있는 상태가 되겠습니다. 이 상황에서 이제 부저 스탑을 하고 리셋을 해주고 끈 다음에 이제 전류가 이제 정상적으로 돌아왔다면은 이제 OCR은 회복하게 됩니다. 지금 UVR 부적전압 계전기를 동작시켜 보겠습니다. 현재 110V가 인가되고 있는 상태고 계전기는 동작하지 않는 것을 볼 수 있습니다. 여기서 제가 65V를 인가시켜 준다면 계전기는 동작을 해서 여기까지 앞세하라. 15초 67초 뒤에 15.67초 뒤에 이제 부저가 울리는 것을 볼 수 있습니다. 이제 부저를 스탑을 안 하고 있어도 계전기가 돌아가고 있었고요. 이제 부저 스탑을 누르고 리셋을 눌러주면은 다시 정상적으로 사용할 수 있습니다.